了我就收到红米 K90 Pro Max 的邀请函。K90 Pro Max 的外放据说炸裂了，来，大家跟我一起听听。どこに置いてきたようなことが一つとついているけどね、ちゃんと拾っておこう、弾けて忘れてしまう前に。怎么样？大家觉得这手机的外放音质 O 不 OK？